ভিজি গিয়ে ইবা মুখর ফানি। الحمد لله. الحمد لله الذي وحده، والصلاة والسلام على رسوله الذي لا نبي بعده. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم. والله غفور رحيم. صدق الله مولانا العظيم. আল্লাহ তাআলার দরবারত বেহদ শুকর আদায় গরি, যে আল্লাহ তাআলায় আঁরারে শাহ সাহেব হুজুর কেবলা রহমতুল্লাহ তাআলা আলাইহির প্রতিষ্ঠিত সিরাত মাহফিলর মধ্যে আজ এই জোহরত লই এই পর্যন্ত দুনিয়াত্তুন জুদা গরি আল্লাহ রসুলর মহাব্বত লই, আল্লাহর অলি অক্কলর মহাব্বত লই এই জাগাত বই কোরআন সুন্নার, কোরআন হাদিসর বাণী শুনিয়েরে নিজর চরিত্ররে রসুলর সিরতে পরিণত গরিবার লাই আঁরারে তৌফিক দিয়ে আল্লাহর দরবার শুকর গরি, আলহামদুলিল্লাহ। আল্লাহর মহাব্বত, রসুলর মহাব্বত, আল্লাহর অলি অক্কলর মহাব্বত। حب درویشان کلید جنت است، حب درویشان کلید جنت است، دشمنی سزای لعنت است. আল্লাহর অলি অক্কলর মহাব্বত মানি শাহ সাহেব কেবলার মহাব্বত, সিরত মাহফিলর মহাব্বত। এই শাহ সাহেব কেবলা রহমতুল্লাহ তাআলা আলাইহির মহাব্বতত ফরি, সিরতর মহাব্বত ফরি, সিরত মানি রসুলর মহাব্বত, আল্লাহর মহাব্বতত ফরি জান আর মাল হায়াত ত্যাগ গরি গিয়ে, হয়দে আল্লাহর অলি অক্কলর মহামান্য বেহেস্ত হয়দে সিল্লান বাঁধি রাইখ্যে গেল আল্লাহ, আল্লাহু আকবার। ওয়াজ জোহরত্তু লইতে ইমানর ওয়াজ, শিরিকর ওয়াজ, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শেষ অইয়ে أنا سيد ولد آدم। ওয়াজ যিন অইয়ে ইমান, শিরিক এবং রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যিবা নাকি হাদিস ফরিয়ে ইবা বেগ্গিন বুঝ গরি, আঁই ফরিয়ে দে আয়াত ইবার ভিতর বেগ্গিন গলাই দিয়ে আল্লাহ। আল্লাহ ইবার ভিতর বেগ্গিন গলাই দিয়ে, ঢুকাই দিয়ে। আল্লাহু আকবার। কিন্তু দুনিয়া গিয়ে গিয়ে, হয়দে গুলিস্তাঁ মে যা কর হর গুল কো দেখা, গুলিস্তাঁ মে যা কর হর গুল কো দেখা, نہ تیری سی رنگت، نہ تیری سی بو۔ হইয়ো গিয়ই, উনিয়ো গিয়ই, বুঝিয়ো গিয়ই, আমল গরিয়ো গিয়ই, কিছু নাই, কিছু নাই। আল্লাহু আকবার। তই ইবা আয়াত ইবা ফরিয়ে মানিয়ান হই মুনাজাত গরি দিয়ুম। বউত লম্বা হতা। হযরত হাসান বসরি রাদিয়াল্লাহু আনহু রওয়ায়াতত, হযরত ইবনে আব্বাস রাদিয়াল্লাহু আনহু রওয়ায়াতত, বিভিন্ন সাহাবার দুয়াত্তুন হাদিস রওয়ায়াত আছন। ইতারা উগ্গা ফইল্যা হয় দে আঁই আল্লাহ কসম গরি হয় দে আল্লাহরে ভালোবাসি। কি হয়? কসম গরি হয় দে আল্লাহরে ভালোবাসি, আল্লাহরে মহব্বত গরি। আল্লাহর মহব্বত দাবি গরে দে ইয়া কসম গরি। আরেক দলে মূর্তি পূজা গরি হয় দে আঁই আল্লাহরে ভালোবাসি। আরেক দলে এইল্যা বিভিন্ন দল, এর ভিতর মুনাফেকর দলও আছে। মুনাফেকও হয় দে আঁই আল্লাহরে ভালোবাসি। আল্লাহু আকবার। আল্লাহ গোড়া মারি দের। হয় দে তোঁয়ারা যদি আঁর ভালোবাসা দাবি গরো দে অই, আঁর মহব্বত দাবি গরা ন ফরিবো, আঁই তোঁয়ারারে নিজে মহব্বত গইজ্জুম দে। আল্লাহু আকবার। আল্লাহরে মহব্বত গরি, আল্লাহরে মহব্বত গরি, আল্লাহরে ভালোবাসি, ইয়ান তোরাত্তে দাবি গরা ফইত্তো নয়। অ নবী হই দঅ, قل إن كنتم تحبون الله فاتبعوني। অনে রসুলর চরিত্র, নীতি, আমল, সুন্নতর মজবুত গরি ধইত্তো হঅ। বেগ্গিন ছাড়ি দিতো, মূর্তি পূজা ছাড়ি দিতো, কসম গরিও হওয়া ন ফরিবো, এবং সুবিধা মতো যা, সুবিধা অবলম্বন গরা ন ফরিবো। অনে রসুলর অনুসরণ গইত্তো হঅ। এই রসুলর অনুসরণ, অনুকরণ, সিরতরে জমিনত কায়েম রাইবার লাই, মানুষর ভিতরে রসুলর সিরতরে ঢুকাই দিবার লাই, শাহ সাহেব কেবলা রহমতুল্লাহ আলাইহি এই সিরতর মাহফিল ইয়ান অনুষ্ঠিত গরি কামিয়াব গরি গেইয়ে দে, আল্লাহু আকবার, আর কিছু নয়। রসুলর আশেক, রসুলর আশেক, হয়তো রসুলর সিরত দুনিয়াত জিন্দা থাকে ফান, কিছু মানুষ বুঝিয়েরে, উনিয়েরে, কোরআন হাদিসত্তুন লইয়েরে, রসুলর আদর্শানরে ধরিয়েরে, আল্লাহ রসুলর মহব্বতান লাভ গরিত্তারে ফান, আল্লাহু আকবার, এই সিরত মাহফিল। এই সিরত মাহফিল, আর হনো লাভ নাই। তো রসুল পাকর সুন্নতরে মজবুত গরি আর ধরিবো ব্যক্তিগতভাবে, পারিবারিকভাবে, সামাজিকভাবে, রাষ্ট্রীয়ভাবে, যেহন তো মজবুত গরি রসুলর সুন্নতরে, আলেমে, আমামে, প্রত্যেক ব্যক্তি যাতে রসুলর সুন্নত অনুসরণ গরিবে, জগৎ গোডা শান্তি, আল্লাহু আকবার। দুনিয়া গোডা শান্তি। কেয়াত্তু গরম অওয়া ন ফরিবো, কেয়াত্তু সরদ অওয়া ন ফরিবো। আল্লাহর তরফত্তুন রহমত বর্ষণ অইবো, আল্লাহু আকবার। একমাত্র রসুলর সুন্নতান। আঁরা ওয়াজ গরি, আঁরা হই, আঁরাত্তু আমল নাই। হযরত ফুজাইল ইবনে ইয়াজ রহমতুল্লাহ তাআলা আলাইহি হদ্দে, দুইয়ান জিনিস ফা ন যায়। এক্কান অইলদে যেদ্দুর এলম এদ্দুর আমল, যেদ্দুর এলম এদ্দুর আমল ফা যাইতো ন। ফুজাইল ইবনে ইয়াজ রহমতুল্লাহ আলাইহি, হযরত আব্বাসী বংশ, হযরত বাদশাহ হারুন রশিদর ফীরসাব, বাদশাহ হারুন রশিদর ফীরসাব। আর এক্কান হদ্দে কি, যেদ্দুর আমল, উদি শানে, শওকতে, একবার হতায় আমল বউত কিছু, ভিতরে হদ্দে এখলাস ফা যাইতো ন এদ্দুর। আল্লাহু আকবার। এদ্দুর এখলাস ফা যাইতো ন। তইলে আঁর অন্তরত্তে এতাইন দরফর ন ফরিবো। প্রত্যেক ব্যক্তিয়ে আলেম ওলামা অক্কলর সোহবত এখতিয়ার গরি, সহি মাইনষর সোহবত এখতিয়ার গরি, যদি আওয়াম অইদে অয়, কিছু কোরআন হাদিস, কুরাকানা কিতাব ফরি, বুঝি সুঝি, প্রত্যেকর যিবা নাকি সুন্নতর অটল, সুন্নতর ডুবি লইয়ে দে, এইল্লা বন্দার দামান ধরি, হয় সোহবত এখতিয়ার গরি চলিবে, হয়তো দুনিয়া গোডা শান্তি অই যাইবো। আঁরার শান্তির মূল অইলদে রসুলর সুন্নত ছাড়ি, রসুলর নীতি ছাড়ি, রসুলর আখলাক ছাড়ি, আঁরার এই দুর্গতি, আল্লাহু আকবার। আর নয় আঁরার এই দুর্গতি। যেহেতু রসুলর আখলাক, রসুল পাকর চরিত্র, রসুল পাকর সুন্নত, আঁরা ছাড়ি এর আফতা যাইয়ুক, আঁরারে জালেম বাদশা আর মুসল্লত গরি দিবো, আল্লাহু আকবার। আঁরারে জালেম বাদশা কি দিবো? মুসল্লত গরি দিবো। ইন হতা, ইন হনো, ইন আঁরার দোষ। বেগ্গিন কি? দোষ আঁরার। আঁরা হাঁটি ভাবে তওবা গরি, রসুলর সুন্নতরে আলেম অক্কলে প্রথম নম্বর, আলেম অক্কলে যদি দাঁতে যেন চামড়া ধরে, এইল্লা দাঁতে চিবি গিয়ে সুন্নতরে যদি মজবুত গরি ধরে অয়, আল্লাহু আকবার। দেশত হদ্দে কি ন আইবো, বলা ন আইবো, জালেম বাদশা ন দিবো, আল্লাহু আকবার। আজিয়া এক্কান অন্দা বেগ্গুন জানো, বেগ্গুন গরম অইয়্যো, বেগ্গুন খুশি অইয়্যো, খুশি অইয়েরে গরম অইয়্যো, এনো খুশি অইয়্যো, আঁরা বেগ্গুন জালেম বাদশা গেইয়্যই, অবা হন বিলেতি ভিতর আবার জালেম অইতে দেরি নাই। বেগ্গুন তওবাত থাইক্কুম, রসুলর অনুসরণ গইজ্জুম, এবং আলেম ওলামা অক্কল বেগ্গুন ঐক্য থাইক্কুম, এবং সমস্ত বেদাতত্তুন, কুফরিত্তুন, শিরিকত্তুন বাঁচি থাইক্কুম, ইমানরে হেফাজত গরিবার লাই হারাক্কত ফারা দিয়ুম, লা ইলাহা ইল্লাল্লাহ। রসুল পাকে ফরমাদ্দে, জাদ্দিদু ঈমানাকুম বিকাউলি লা ইলাহা ইল্লাল্লাহ। বেশি গরি হইবা, বেশি গরি ইমানরে তাজা গইজ্জো, ইমানে মরি যাইবো। আঁই এগ্গুয়া হাদিস ফরিবার এরাদা আছিল, ফরনর সমত না, হ্যাঁ। রসুল পাক ফরমাক, বিসমিল্লাহির রহমানির রহিম। وعن أنس رضي الله تعالى عنه قال: قال لي رسول الله صلى الله عليه وسلم: يا بني إن قدرت أن تصبح وتمسي، أن تمسي وتصبح. আল্লাহু আকবার। وليس في قلبك غش لأحد فافعل. ثم قال: يا بني وذلك من سنتي. ومن أحب سنتي فقد أحبني، فقد أحبني، ومن أحبني معي في الجنة. আল্লাহু আকবার। আঁরা হাদিস ইবা ফরি নিচুরগান, উরুরগান ন ফরি, উরুরগান বিয়ারাম বেগ্গুনর ভিতরে। ইতা ন ফরি দিয়ে। বিসমিল্লাহির রহমানির রহিম। উরুরগান বিয়ারাম, মৌলইর ভিতরে, ফীরর ভিতরে, দরবেশর ভিতরে, বেগ্গুনর ভিতরে উরুর বিয়ারাম ইয়ান। রসুল পাকে আনাস রাদিয়াল্লাহু তাআলা আনহুরে হদ্দে, ও আঁর সোয়াইগ্গা ননিয়া ফোয়া, তুঁই যদি শক্তি রাহো দে অয়, আল্লাহু আকবার, তইলে ইয়ান শক্তির দরহার অইবো। ইবা স্পেশাল কি শক্তি? ইমানি শক্তি। আল্লাহ রসুল এশকর প্রেম মহব্বতর শক্তি দরকার অইবো। হদ্দে যদি রাখো দে অয়, হদ্দে কি গরিবে, তোঁয়ার দিলর মইধ্যে পৃথিবীর হনো ব্যক্তির লাই, হনো ব্যক্তির লাই, হনো জাতির লাই, হনো সৃষ্টির লাই কি ন গরিবা? হাসদ ন লাইবা, বিদ্বেষ ন রাইবা, কেনা ন রাইবা। এই তো সন্ধ্যা অইতে সকাল অইতে সন্ধ্যা, সন্ধ্যা অইতে সকাল ফইয্যন্ত থাইবা। যদি ফারো দে হদ্দে এইল্লা গরি চলিবা। হদ্দে ইয়ান হদ্দে কি আঁর সুন্নতর ভিতর অন্যতম সুন্নত, রসুল পাক হদ্দে। এই সুন্নত ইয়ান যদি বেগ্গুনর ভিতর থাকে, আল্লাহু আকবার, অন্যান্য সুন্নত বুঝাতে বেগ্গিন আই যাইবো। সুন্নত যদি ইয়ান থাকে, তইলে আর অন্য সুন্নত বেগ্গিন আই যাইবো, অন্যান্য চরিত্র বেগ্গিন নিজর ভিতরে আই যাইবো। ইয়ান আসলে ইয়ান নাই। আঁরা কি নাম হয় দে, মলই মলই ঘেঁষাঘেঁষি, ফিরে ফিরে ঘেঁষাঘেঁষি, দলে দলে ঘেঁষাঘেঁষি, হ্যাঁ, ভাইয়ে ভাইয়ে ঘেঁষাঘেঁষি, ফারার মইধ্যে তো সর্দার মাতবরর মধ্যে ঘেঁষাঘেঁষি, হাতর হাতে আজি ইয়ানর দ্বারাই বেগ্গিনে মুসিবত বেগ্গুনে ধরি গিয়ে। রসুলে হদ্দে হাদিসত, হদ্দে যদি আঁই রসুলর সুন্নতর ভিতরে হদ্দে অন্যতম সুন্নত, এই সুন্নতান যদি তুঁই মজবুত গরি পালন গইত্তে গিয়ো দে অয়, হদ্দে আঁর লয় জন্নতত থাইবা, আল্লাহু আকবার। হ্যাঁ, এই সুন্নতর মহব্বত গরি থাইক্যো। ইয়ান কিয়ল্লাই, ইয়ান অইয়্যে দে বেগ্গিনর মূল। যেতাইন এবাদত গরিগ্যুম, এবাদত ইন যদি হাসদ থাকে দে অয়, বিদ্বেষ থাকে দে অয়, কেনা থাকে দে অয়, তইলে এবাদত বেগ্গুন জ্বলি যাইবো, কিছু ন থাইবো। আর এবাদত হম অইলেও, এবাদত হম অইলেও যদি ইয়ান ন থাকে, এবাদত জমা থাকে, এই এবাদত লইয়েরে রসুলর মারে জন্নতত থাইত ফারিবা, আল্লাহু আকবার। ইতাল্লাই আঁরা অনরার ছোড অক আর বড় অক, না, মিছা অক, ফরি অক, জুব্বা অক, আরেক্কান অক, ইয়ান এক্কেবারে গিয়া গইত্তাম, ছোড বুলি মনে গইত্তাম। ইয়ান ছোড মনে গরি ইয়ান ছাড়িলে আরেক্কান যাইবো গই। ছোড সুন্নতত্তুন যাতায়াতে বড় সুন্নত হন্নান? আল্লাহু আকবার। দুনিয়া ত্যাগ, দুনিয়া ত্যাগ এবং আখেরাত এখতিয়ার। হনে ফারিবা চাই, হঅ চাই। হন মৌলভী ফিরিবে ফারিবা, হন মুজাহিদে ফারিবা? আঁর ইমাম রব্বানি, মুজাদ্দিদ আলফে সানি, শেখ আহমদ ফারুকী সরহিন্দি রহমতুল্লাহ আলাইহি, মাকতুবাতে রব্বানি লেহের, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হদ্দে, "ও রসুল, আঁই অনল্লাই এই হোদার হোদাই 18,000 মখলুকাত, জন্নত, জিন আছে, বেগ্গিন মানে তোঁয়ার মহব্বতত ফরি।" আল্লাহু আকবার। রসুল পাকে জোয়াব দের, "ইয়া বারি তাআলা, আঁই বেগ্গিন তোঁয়ার মহব্বতত ত্যাগ গইল্লাম।" আল্লাহু আকবার। আঁই তুঁই হোদার মহব্বতত বেগ্গিন ত্যাগ গইল্লাম। ত্যাগ গইত্তে গইত্তে এই ত্যাগত যদি ফরো দে অয়, এই মহব্বতত ফরো দে অয়, এই সুন্নতর এত্তেবাত ফরো দে অয়, তইলে মুজাদ্দিদ আলফে সানির নান অইবো দে, আলফে সানির নান তইত্তে ন ফারিবা, কেউ হনো শক্তি নাই। এই মুজাদ্দিদ আলফে সানি রহমতুল্লাহ আলাইহির রুহানি তাওয়াজ্জু ফয়ুজাতর কি নাম হয় দে মালামাল বইন্যে দে শাহ সাব কেবলা, নজির সাব কেবলা, ও ফাআরর মইধ্যে শুই লইয়্যে। আল্লাহু আকবার। মুজাদ্দিদ পাঞ্জাবর মুজাদ্দিদ সর, এই বীরত্বর ফয়ুজাতর মালিক বনি এডে আজিয়া তোঁয়ারা আঁরা তাই গরা ফরদ্দে, আল্লাহু আকবার। এই এশকর আর নইলে অইতো বাজি। তে এই মুজাদ্দিদ আলফে সানি রহমতুল্লাহ আলাইহি নান, আর ফয়ুজাত যেত্তে আঁরার ভিতরে আইবো, তো এইল্লা দ্বীনি তেজ, অনুপ্রেরণা, অনুশোচনা আইবো, আল্লাহর রহমত বর্ষণ অইবো, আল্লাহু আকবার, দুশমন গালেব অইবো, তৌহিদের রেসালত কায়েম অইবো, আল্লাহু আকবার কবিরান। কোরআন সুন্নাহ মজিম এবং সমাজ গঠন অইবো, কোরআন সুন্নাহ মজিম দেশ গঠন অইবো, দেশর মইধ্যে শান্তি, কি শান্তি নিকেতন অইবো, আল্লাহু আকবার। আর নইলে হনো কি হনো কুল নাই, হনো কুল নাই। তাইলে আল্লাহ হদ্দে বিসমিল্লাহ, কুল ইন কুনতুম তুহিব্বুনাল্লাহা ফাত্তাবিউনি ইউহবিবকুমুল্লাহ। হদ্দে বন্দা, তো আঁর রসুল হই দিয়ো, এই অইতে কিয়ামত ফইয্যন্ত তোঁয়ার উম্মত যেত্তে আইবো, বেগ্গুনরে, তুঁই হোদার, তুঁই রসুলর আদর্শরে, নীতিরে, সিরতরে মজবুত গরি ধরিবার লাই। সিরতত আঁই ভাত খাইলাম, সিরতত আঁই ওয়াজ হুনিলাম, রসুলর এক্কান সুন্নত লই নিজর জীবনানর মইধ্যে লাগাই রাখি ন ফাইল্লাম। আইয়ানিরও, যানিরও, হনো কিছুর কামিয়াব নাই। সিরত মানি রসুলর সুন্নত। যাত্তে যেদ্দুর নীতি, যে জমানাত যেদ্দুর অইয়ে দি, এইভাবে আল্লাহর রসুলর সুন্নতরে মজবুত গরি ধরিবার আঁরারে তৌফিক এনায়েত গরক। সুন্নত কি বুঝিবার তৌফিক দক, সুন্নত হন্নান চিনিবার তৌফিক দক। সুন্নত চিনা ফরিবো, সুন্নতর আজমত বুঝা ফরিবো। আল্লাহু আকবার কবিরান। চাই এনে সুন্নতে মিছা হদ্দে মিছা, মিডা সুন্নত দের, মিডা সুন্নত লাতে মৌলভী হজনে ফালন গইত্তারে, মলই হজন ফালিত দে এনে ছোড সুন্নত অইলেও, মিসওয়াক হজমত জাফর রাইত্তার। মুজাদ্দিদ আলফে সানি রহমতুল্লাহ আলাইহি হয় দে, ইমাম মিসওয়াকরে হানত লই রাইকতেন, জেফত মইধ্যে তো জেফত লই রাইকতেন, আঁরাত্তে রাখিন নে, হ্যাঁ? ও মিসওয়াক ছোড লাদ্দে, বেগ্গিন সুন্নত, বড় ছোড সুন্নতরে যেদ্দুর ফারি এদ্দুর, আর তো দুনিয়াই তিয়াগ গরন, মাইনষর খেদমত গরন, আল্লায় আঁরারে তৌফিক দান গরক। আর আল্লাহর রসুলর সুন্নতর রঙে রঙিন অইবার তৌফিক এনায়েত গরক। اللهم آمين. الحمد لله رب العالمين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া গফুর রহিম। আল্লাহ, আশে ফাশে, ফসাম্মদি আল্লাহ ডাগদি তোঁয়ার অলি অক্কল জবিনর ভিতরে শুই রইয়ে। আল্লাহ, এডে হতা বই রইয়ে। বেগ্গুন লই তোঁয়ার দরবারত তওবা গরির, আঁরার তওবা কবুল ফরমো। আঁরারে হেদায়েত দান ফরমো। আল্লাহ পাক, আঁরারে তোঁয়ার পয়গাম্বরর সুন্নতরে মজবুত গরি ধরি, তোঁয়ার পয়গাম্বরর সিরতরে আঁরার ব্যক্তিগতভাবে, পারিবারিকভাবে, সামাজিকভাবে, রাষ্ট্রীয়ভাবে প্রতিষ্ঠিত গরিবার তৌফিক এনায়েত ফরমো। আল্লাহ, শাহ সাব হুজুর কেবলা রহমতুল্লাহ সিরত মাহফিলর উসিলায় আঁরা বেগ্গুনরে নেজাতর জরিয়া ফরমো, আঁরা বেগ্গুন গুনাহ মাফ ফরমো, আঁরা হেদায়েতর জরিয়া ফরমো। اللهم ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. شهادة أن لا إله إلا الله محمد.